พี่น้องเอ๋ย เพิ่นว่า พ.ศ. 2005 โลกาสิไหวหวั่น ภัยมหันต์รอบด้านเป็นตาย้านมนุษย์เฮา เคยได้ฟังพ่อเว้าตั้งแต่ก่อนเป็นเด็ก ตั้งแต่วัยยังเล็กจื่อจำความได้ ซ้อมซ้อมไปทางหน้า เห็นกับตาบ่คือครั้งกี้ก่อน เดี๋ยวนี้พร้อมเครื่องก่อน สมัยครั้งพุทธกาล เพิ่นว่าน้ำสิท่วมบ้าน ปลาสิแล่นกินดาว พี่น้องละกำลังเจออุทกภัยก่ายกำ เด็กน้อยไทยติดถ้ำ น้ำสายาว่าหมูป่าหลุดออกมาหมดแล้ว แทนใช้ฆ่าคน ผัดมีแนวกระตุ้นขึ้นมาใหม่ หายใจหาย เกิดวุ่นวายเอาคัก เกือบแม่นตายหลายร้อย พ่อสาวอยอกเกินวุ่น บุญหรือกรรมน้ำนาวจอง โอ้ยเด้เนาะ นารู้ต้นหมู่พี่น้อง หนีน้ำซ้ำทะเล ยังกะมุนนี่เล่ เขื่อนมันแตกทะลายหัก น้ำหลายๆ ไหลทะลักหลั่งเข้าไปในบ้าน ฟังข่าวสารแล้วใจห้อย หนหวยกล้วยแกง น้ำมันแห้งเบิ่งแล้วเป็นน่าเวทนา เป็นงัวควายเข้ากล้าตายจุ่มจมหาย เทิงเสียดายเทิงสงสาร ไก่กานาน้ำ เป็นนาถ้ำนาห้วย งัวควายตายคาคอก ออกหนีน้ำบ่ได้ เป็นร้อยซอยบ่ทัน พี่น้องลาวแก้วนั้น หวาดหวั่นขวัญหาย บ้านเมืองกลายเป็นทะเล คิดเห็นเป็นตาย้าน น่าสงสารเด็กน้อย ไหลไปนำน้ำแกง บาดหายามน้ำแห้ง นอนค้างอยู่ขี้ตม ดีแต่ซุ่มขึ้นมม นั่งอยู่เทิงหลังคา ทนเวลาหิวโหย โอดโอยใจท้อ ผู้ใดน้อสิมาช่วย งัวควายบ่ได้เกี่ยว มีชุดเดียวเสื้อผ้าคาไว้อยู่คิง พี่น้องไทยอย่านิ่ง นั่งเบิ่งดูดาย อันตรายภัยพิบัติ คาดบ่ถึงหนึ่งคืน เหตุการณ์พวมกำลังฟื้น ขอแรงใจให้เพื่อแพง สงสารแน่พี่น้อง เอาใจช่วยซอยลาว เป็นจั่งใดก็อย่าฟ้าวถิ่มปล่อยถอยหนี มีสิ่งดีของสงเคราะห์ พี่น้องเฮาอยู่ทางพุ้น สละทุนเอาไปให้ มีแนวใดก็บ่ว่า โอ้ย มีข้าวน้ำเสื้อผ้าตามแท้ตั้งแต่ใจ เอาละขอพักไว้เวลาก่อน ตอนสิจบผู้เขียนก่อน ขอยอนบขอบพระคุณอย่างสูงล้น เว้ามาโดนพอได้ ขอแรงใจพี่น้องแน่ โอ้ย ฟังกระแสข่าวซุมื้อ ใจมันคือบ่สวงหาย โอ้ยเด้น้อ